สวัสดีครับ พ่อแม่พี่น้องสู่ผู้สู่คน มากินข้าวนำกันเด้อครับผม วันนี้ก็มีส้มผักนะครับผม ส้มผัก แจ่วปลาแดก นี่ครับ แจ่วปลาแดก ส้มผัก แล้วก็ต้มขาหมู ผมต้มขาหมู ส้มผักนะครับผม อันนี้ก็แกงหน่อไม้ส้มมื้อเช้านี่นะครับผม มา กินนำกันเด้อพี่น้อง ข้าวเจ้ามื้อนี้กินข้าวเจ้าคือเก่าแล้วครับผม ขอแจ่วปลาแดกก่อนนะครับ ตักแจ่วปลาแดกก่อนครับเนาะ กับส้มผักนะ นะพี่น้อง ขอข้าวพี่น้อง ขาหมู ขาหมูชิ้นใหญ่ๆ พี่น้อง โอ้ สดน้ำสุดยอดเลยพี่น้อง แกงหน่อไม้ส้ม แกงกะทิเช้าครับ ส้มผักแซ่บๆ พี่น้อง ส้มผัก ส้มผักบัวนัวๆ ครับผม แซ่บๆ ปลาแดกแจ่วพี่น้อง อย่างเงี้ย แดกแจ่วกับส้มผัก โอ้ เข้ากันครับ มาเด้อพี่น้อง มาเด้อ ซ่บๆ พี่น้อง ฝากกดไลค์กดแชร์กดติดตามให้ช่องไทบ้าน 1992 นำแหน่เด้อพี่น้อง ครับผม ก็สำหรับคลิปนี้ก็สิขอจบคลิปลงส่ำนี้นะครับผม พบกันใหม่คลิปหน้า สำหรับคลิปนี้สวัสดีครับผม สวัสดีครับ บ๊ายบาย บ๊ายบาย